안녕하십니까. 드럼콩TV 공도환입니다. 제가 빨리 여러분들에게 소개를 시켜드렸어야 됐는데 이제야 소개를 시켜드리게 돼서 좀 늦은 감은 있지만 제 작업실 그리고 그 에스큐트 드럼을 언박싱을 했는데 그 이후에 이제 행방이 묘연했죠. 지금 어떻게 에스큐트가 지내고 있는지 오늘 여러분들에게 좀 인사를 드릴 겸 겸사겸사해서 오늘 이렇게 카메라를 켜게 되었습니다. 네, 보이시죠? 네, 여기 지금 이렇게 SQ2가 있습니다. 네. 지금 이곳이 저의 작업실이라고 하기는 좀 뭐해요. 왜냐면, 이번에 아시는 분은 아시겠지만 교회를 개척을 하게 됐잖아요. 그래서 개척한 교회의 한켠에 이제 작은 작업실 하나를 이렇게 마련을 해서 드럼 녹음도 할 수 있게끔 그리고 연습도 할 수 있게끔 이렇게 준비를 좀 해놨어요. 이 사운드를 좀 여러분들이 들으셔야 좀 이제 이렇게 녹음을 하고 있구나, 에스큐트가 이런 사운드를 내고 있구나, 여러분들이 알 수 있으실 것 같아서 자, 이제부터는 사운드 한번 들려드리도록 하겠습니다. 가시죠.